దేవునికి స్తోత్రం కలుగును గాక. హల్లెలూయా, హల్లెలూయా. ప్రియ దేవుని సంగమా, ప్రియ దేవుని బిడ్డలారా, ఈ ఉదయకాల సమయంలో ఈ అరుణోదయ స్తుతి ఆరాధన వీక్షిస్తున్న మీ అందరికీ కూడా మన ప్రభు రక్షకుడైన యేసుక్రీస్తు వారి అతి శ్రేష్టమైన నామంలో శుభవందనాలు తెలియజేస్తా ఉన్నాం. హల్లెలూయా. చూడండి ప్రజల బిడ్డలారా, ఈ ఉదయకాల సమయంలో 1900వ శతాబ్దంలో మరి కడవర వర్షాన్ని కురిపించిన ఆ దైవజనులు స్మిత్, ఆ లేగలవర్త్ గారి గురించి మనం చూస్తే ప్రజల బిడ్డలారా, చూడండి, ఆయన ఒక నిరుపేద కుటుంబంలో జన్మించి తను 6వ సంవత్సరం ఏటనే మరి పనికి వెళ్ళి 8వ సంవత్సరం వయసులో సువార్త కూడికి వెళ్ళి మరి దేవుని యొక్క వాక్యాన్ని అంగీకరించి తను రక్షణ పొంది మరి తన 18వ ఏట వివాహం చేసుకొని ఆయన తన భార్యని మరి పరిశుద్ధాత్మ ప్రేరణ చేత దేవుని వాక్యాన్ని బోధిస్తూ ఉంది. అలాంటి స్మిత్ గారు చదువులేని పామరుడు, మరి దేవుని యొక్క మాటలు పలకటానికి కూడా నోటి మాంద్యం గలవాడు. అలాంటి స్మిత్ గారు ఒకరోజు దేవుని సన్నిధిలో ప్రార్థించినప్పుడు పరిశుద్ధాత్మ దేవుని యొక్క అభిషేకాన్ని, పరిశుద్ధాత్మను మరి పొందుకొని ఆ కడవర వర్షాన్ని కురిపించిన ఆ గొప్ప దైవజనులకు మనం చూస్తా ఉన్నాం. హల్లెలూయా. చూడండి ప్రియమైన బిడ్డలారా, ఒకరోజు ఒక సభలో సువార్త ప్రకటించడానికి నిలబడినప్పుడు దేవుని యొక్క ఆత్మ ఆయన మీద నిండుగా వచ్చి ఆ రోజు సువార్త ప్రకటిస్తూ ఉన్నప్పుడు దేవుడు అద్భుతములు అక్కడ జరిగినాయి. కనుక ఈరోజు ప్రియ నా సహోదరి సహోదరుడా, ఆ స్మిత్ లేగలవర్త్ గారి జీవితంలో దేవుడు ఎంతో అద్భుతం చేశాడు. ఆ రోజు దేవుడు వార్తాపత్రికల్లోనూ మరి అనేకమైన సందర్భాల్లో స్మిత్ లేగలవర్త్ గారి గురించి మరి ప్రపంచం అంతా కూడా మరి గొప్పగా చెప్పుకున్నారు. కారణం ఏంటంటే ప్రజల బిడ్డలారా, చూడండి, ఒక చదువులేని పామరుడిని మరి ఒక నిరుపేద కుటుంబంలో జన్మించిన ఆ వ్యక్తి ద్వారా దేవుడు భూమి మీద అద్భుతం చేయించాడు. కనుక ప్రియ సహోదరి సహోదరుడా, అపోస్తుల కార్యంలో మనం చూసినట్లయితే, అపోస్తుల కార్యం 1వ అధ్యాయం 8వ వచనంలో మనం చూసినట్లయితే, అయినను పరిశుద్ధాత్మ మీ మీదకు వచ్చినప్పుడు యెరూషలేములోను యూదయ సమరయ దేశములంతటా మీరు సువార్త ప్రకటించి, మన దేవుని యొక్క వాక్యం చదివిస్తాం, సువార్త ప్రకటించి మీరు నాకు సాక్షులై ఉండండి. ప్రియా దేవుని బిడ్డ, పరిశుద్ధాత్మను గురించిన సాక్ష్యం నీలో ఉందా? ఆ పరిశుద్ధాత్మ యొక్క అనుభవం నీలో ఉందా? ఆ పరిశుద్ధాత్మ మన మీదకి రావాలంటే మనం దేవుని సన్నిధిలో ప్రార్థించే వారం ఉండాలి, దేవుని సన్నిధిలో కనిపెట్టుకునే వారం ఉండాలి, దేవుని సన్నిధిలో ప్రలాపించే వారం ఉండాలి, దేవుని సన్నిధిలో రోదన చేయవారం ఉండాలి. ప్రజల బిడ్డలారా, చూడండి, ఇక్కడ అయినను పరిశుద్ధాత్మ మీ మీదకి వచ్చినప్పుడు మీరు శక్తి నొందుదురు. ఈరోజు మనం శక్తిహీనులంగా, బలహీనులముగా ప్రార్థనకి వెళ్తున్నాం, దేవుని సన్నిధానానికి వెళ్తున్నాం, ఆత్మీయతలో వెదగట్లేదు, కుటుంబాల్లో ఆశీర్వాదాలు లేవు, మరి అనేక వాటిల్లో మనకు దీవెన లేదు. కారణం ఏంటంటే పరిశుద్ధాత్మ యొక్క అనుభవం మనకు లేదు. పరిశుద్ధాత్మ దేవుడు తన ఆత్మను మనలో కుమ్మరించినప్పుడు మనం శక్తిమంతులంగా తయారు చేయబడతాం. కనుక ఈ ఉదయకాల సమయంలో అట్టి పరిశుద్ధాత్మ నీ మీదకి రావాలంటే మేడగదిలో అపోస్తులు ఎలాగ ప్రార్థన చేశారో అలాంటి ఒక అనుభవం కలిగి దేవుని సన్నిధిలో నువ్వు ప్రార్థించే వ్యక్తి ఉండాలని, పరిశుద్ధాత్మ వరమును పొందుకోవాలని, దేవునికి సాక్షిగా జీవించాలని కడవరి 1900వ శతాబ్దంలో కడవర వర్షాన్ని కుమ్మరించిన మరి దైవజనులు స్మిత్ లేగలవర్త్ గారి యొక్క సాక్ష్యాన్ని మీకు అందించున్నాను. కనుక ఈ ఉదయకాల సమయంలో అట్టి యొక్క ఆత్మీయ జీవితంలో నువ్వు పెంపొందాలంటే
పరిశుద్ధాత్మ యొక్క అభిషేకం, పరిశుద్ధాత్మ యొక్క వరము దీవెన పొందుకోవాలని, పరిశుద్ధాత్మ యొక్క దేవుడు మన మీద తన ఆత్మను కుమ్మరించేలాగా ప్రార్థన చేయాలని ప్రభునామం మీ ಎಲ್ಲరికి కూడా ప్రేమతో తెలియజేస్తూ ఈ మాటలు ముగిస్తా ఉన్నాను. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడైన తండ్రి, గొప్ప దేవుడా, నీకు వందనాలు. ఈ ఉదయకాల సమయంలో ప్రభువా నీ వాక్కులు వీక్షిస్తున్నా నీ ప్రియుడితో మీరు మాట్లాడినందుకు వందనాలు. నీ ప్రియులను దీవించండి, ఆస్వాదించండి. ఉన్నతమైన గొప్ప కార్యాలు, మహిమ కార్యాలు జరిగించండి. నీ ఆశ్చర్యమైన కార్యాలు జరిగించండి. నీ పరిశుద్ధాత్మ అభిషేకం పొందుకునే భాగ్యం తెచ్చమని యేసుక్రీస్తు శక్తి కలిగిన నామములో అడుగుచున్నాం తండ్రి, ఆమేన్. ఇప్పుడు మన ప్రభువైన యేసుక్రీస్తు కృపయు, తండ్రి యొక్క ప్రేమయు, పరిశుద్ధాత్మ యొక్క అన్యోన్య సహవాసం సన్నిధి వాక్యాన్ని వీక్షిస్తున్న బిడ్డలకును నాకు సకల పరిశుద్ధులకు సదాతోడి నడిపించి కాపాడి దీవించి ఆస్వాదించి వర్ధల చేయను గాక. ఆమేన్, ఆమేన్. అందరూ కొందనాలండి. దేవుడు మిమ్మల్ని దీవించును గాక.